అనంతపురం జిల్లా కళ్యాణదుర్గం పట్టణంలో బుధవారం కోతులు రెండు వర్గాలుగా విడిపోయి తమ బలాబలాలు చాటుకున్నాయి. పట్టణంలోని ప్రధాన రోడ్డుపై కోతులు రెండు గుంపులుగా విడిపోయి కిచకిచలు గాండ్రింపులతో సవాల్ విసురుకుంటూ కవ్వింపులకు దిగడం ఫ్యాక్షన్ గ్రామాల్లో రెండు వర్గాల పోరు గుర్తుకు తెచ్చాయి. 20 నిమిషాల పాటు ఒక గుంపును మరొక గుంపు తరుముకుంటూ అచ్చంగా గ్రామాల్లో ప్రధాన పార్టీల నాయకులు ఒకరిపై మరొకరు రాళ్లు రువ్వుకుంటున్నట్లు తలపించింది. ఈ విధంగా కోతులు ఘర్షణ పడడాన్ని చూసిన జనం రాజకీయ పార్టీల నాయకులు మాదిరిగా వానరాల్లో కూడా వర్గపోరు ఉందంటూ చర్చించుకున్నారు.